హాయ్ ఫ్రెండ్స్, అందరికీ నమస్తే. నా పేరు సదానందం. ఒక్కరోజు మీకు హాలిడే ఉంటే మాత్రం ఈ ప్లేస్కు వెళ్ళండి, చాలా బాగుంటుంది. హైదరాబాద్కి దగ్గరలో ఉన్న ఈ ప్రదేశం వచ్చేసి చాలా బాగుంటుంది. మంచి పిక్నిక్ పాయింట్ అని చెప్పవచ్చు. పిల్లలు, ఫ్యామిలీ అందరు కూడా వెళ్ళవచ్చు. చిన్న జలపాతం, చిన్న వాగు, పచ్చడి వాతావరణం చూడ్డానికైతే చాలా అద్భుతంగా ఉంటుందని చెప్పవచ్చు. దీన్నే గొట్టంగుట్ట జలపాతం అని కొందరంటారు, కొందరేమో గొట్టంగుట్ట పిక్నిక్ పాయింట్ అని కొందరంటారు. ముఖ్య విషయం ఏమిటంటే ఇక్కడైతే ఎలాంటి వసతులు ఉండవు, ఎటువంటి సదుపాయాలు అయితే ఉండవు. అన్నీ మనమే తీసుకెళ్ళాలి. ఉదయం చేరుకొని సాయంకాలం కల్లా తిరిగి రావాల్సి ఉంటుంది. కానీ ఎలాంటి వసతులు లేకున్నా కూడా అక్కడ ప్రదేశం మాత్రం చాలా బాగుంటుంది. ఈ ప్లేస్ వచ్చేసి హైదరాబాద్ నుండి సుమారుగా 130 కిలోమీటర్ల వరకు, అలాగే జహీరాబాద్ నుండి 23 కిలోమీటర్ల వరకు అయితే ఉంటుంది. పూర్తి వీడియో చూడండి. మీ విలువైన అభిప్రాయాలు కామెంట్స్ లో తెలియజేయండి. ఇక లేట్ చేయకుండా వీడియో స్టార్ట్ చేద్దాం. మేమైతే ఉదయం 5 గంటలకు వరంగల్ నుండి స్టార్ట్ అయ్యి ఇప్పుడు హైదరాబాద్ ఓఆర్ఆర్ మీదుగా వెళ్తున్నాము. ఇక్కడ నుండి సుమారుగా 130 కిలోమీటర్ల వరకు అయితే ఉంటుంది. ఇంకా ఒక 2.5 గంటలు ప్రయాణం చేస్తే మేము వెళ్ళబోయే పిక్నిక్ పాయింట్ ని చేరుకోవచ్చు. ఇప్పుడైతే మేము ఎగ్జిట్ 3 నుండి ఓఆర్ఆర్ దిగుతున్నాము. ఇక్కడి నుండి జహీరాబాద్ వరకు ముంబై హైవే మీదుగా వెళ్లాల్సి ఉంటుంది. ఇప్పుడు జహీరాబాద్ బైపాస్ వరకైతే చేరుకున్నాము. స్ట్రేట్గా వెళ్తే పూణే వెళ్తుంది. మేము మాత్రం ఈ సర్వీస్ రోడ్ గుండా లెఫ్ట్కి వెళ్ళాలి. ఇక్కడ నుండి కుడివైపుకి వెళ్తే బీదర్ వెళ్తుంది, లెఫ్ట్కి వెళితే జహీరాబాద్ సిటీలోకి వెళ్తుంది. ఇలా కొద్ది దూరం వెళ్ళిన తర్వాత జహీరాబాద్ సిటీ స్టార్ట్ అయ్యే పాయింట్ వద్ద కుడివైపుకు వెళ్ళాలి. ఇక్కడి నుండి స్ట్రేట్గా వెళ్తే జహీరాబాద్ సిటీలోకి వెళ్తుంది. మేము మాత్రం ఇక్కడ నుండి కుడివైపుకు తిరిగి వెళ్లాల్సి ఉంటుంది. ఇలా ఒక 6 కిలోమీటర్లు వెళ్ళిన తర్వాత మళ్ళీ లెఫ్ట్కు తిరిగి ఒక 17 కిలోమీటర్లు ప్రయాణం చేస్తే మేము చేరుకోబోయే గొట్టంగుట్ట ఎత్తిపోతల జలపాతం వస్తుంది. మధ్యాహ్నం 12 అవుతుంది. మాకు ఒక చిన్న హోటల్ అయితే కనిపించింది. ఇక్కడే లంచ్ చేసి జలపాతం వద్దకు వెళ్ళాలని ఫిక్స్ అయ్యాము. ఇక్కడ మాకు అందుబాటులో ఉన్న ఏకైక హోటల్ ఇదే కాబట్టి ఇక్కడే ఆగినాము. మనకు జలపాతం వద్దనైతే ఏమీ ఉండవు. వాటర్ బాటిల్స్ కానీ స్నాక్స్ కానీ ఇక్కడే తీసుకెళ్లాలి. ఇక్కడ ఫుడ్ మాత్రం ఉన్నంతలో పర్వాలేదనిపించింది. హోటల్ వాళ్ళ ఫోన్ నంబర్ అయితే డిస్క్రిప్షన్లో ఇచ్చాను. ఇక్కడి నుండి గొట్టంగుట్ట ఎత్తిపోతల జలపాతం అయితే 5-6 కిలోమీటర్ల వరకైతే ఉంటుంది. ఇప్పుడు మనకు కనిపిస్తున్నదంతా తెలంగాణ ప్రాంతము. ఇక్కడ నుండి కొద్దిగా ముందుకు వెళ్తే కర్ణాటక బార్డర్ వస్తుంది. ఇప్పుడు మేము కర్ణాటక బార్డర్లోకి ఎంటర్ అయ్యాము. చించోలి తాలూకాలోని ఒక చిన్న గ్రామాన్ని అయితే మనం చూడవచ్చు. ఓకే చించోలి తాలూకా. ఓకే ఇది కర్ణాటక అయినా కూడా ఇక్కడ తెలుగే ఎక్కువగా మాట్లాడుతున్నారు. ఇక్కడ నుండి సుమారుగా జలపాతం అయితే 1 కిలోమీటర్ వరకైతే ఉంటుంది. ఇప్పుడు మధ్యాహ్నం 1 గంట అవుతుంది. కొద్దిగా ముందుకు వెళ్లి కుడివైపుకు తిరిగితే మేము చూడబోయే ప్రదేశం అయితే కనిపిస్తుంది. ఇదే గొట్టంగుట్ట ఎత్తిపోతల జలపాతం పార్కింగ్. మనం వెహికల్ పార్కింగ్ ఇక్కడే చేసుకోవాలి. మాకంటే ముందు చాలా మంది వచ్చినట్లుగా అనిపిస్తుంది. వీకెండ్స్ లో మాత్రం ఇంకా ఎక్కువగా పబ్లిక్ వస్తుంటారు. మనం తెలంగాణలో ఎక్కడున్నా కూడా ఒకే ఒక్క రోజులో ఇక్కడికి వచ్చే ప్లాన్ చేసుకోవచ్చు. మేమైతే వరంగల్ నుండి ఉదయం 5 గంటలకు స్టార్ట్ అయ్యి సుమారుగా 250 కిలోమీటర్లు ప్రయాణం చేసి మధ్యాహ్నం 1 గంట వరకు ఇక్కడికి చేరుకున్నాము.
చుట్టూ పచ్చడి వాతావరణం, మధ్యలో చిన్న వాగు, వాగు మధ్యలో చిన్న చిన్న జలపాతాలు. చూడ్డానికైతే చాలా అందంగా కనిపిస్తుంది. మీకు ఒక్కరోజు హాలిడే దొరికితే మాత్రం ఏదైనా ఒక కొత్త ప్రదేశం వెళ్ళాలనిపిస్తే మాత్రం ఇక్కడికి పిల్లలు ఫ్యామిలీతో కూడా రావచ్చు. హైదరాబాద్ నుండి 130 కిలోమీటర్లు, జైరాబాద్ నుండి కేవలం 21 కిలోమీటర్ మాత్రమే ఉంటుంది. what's left is right. Chasing stars and holding you. I can't see the end, but we'll see it through. Times don't fly too high. Be sure to keep the ground in sight. Fly forever if you keep it tight. Love the world but keep the sky on your mind.
ఈ జలపాతం నుండి కొద్దిగా ముందుకి నడిస్తే వేరొక జలపాతం కూడా మనకు దర్శనమిస్తుంది. మనం ఇంత ముందు చూసిన దానికంటే ఇది ఇంకా కొద్దిగా పెద్దదిగా ఉంటుంది.